이제 점점 더워지던데 여름 준비하셨나요? 저처럼 더위 많이 타시는 분들한테 이거 진짜 꿀템이에요. 이건 클립형 선풍기인데 옷, 모자, 책상 어디든 쏙 끼우기만 하면 시원한 바람이 솔솔 불어요. 보통 휴대용 선풍기는 손에 쥐고 다니느라 불편하잖아요. 근데 이건 간편하게 끼우면 되니까 두 손이 자유로워요. 야외 활동 많이 하거나 출퇴근 지옥철에서도 땀날 걱정 없이 개운하게. 작고 가벼운 데다가 디자인도 깔끔해서 가방에 넣어 다니기 너무 좋아요. 땀 많이 나고 끈적끈적할 땐 요 클립 선풍기로 시원해지는 건 어때요?